오케이. 가자. 오케이. 오케이. 들어와. 아이고 잘하네. 오케이. 오케이. 오오. 털을 잘랐잖아. 털을 잘랐어요. 안 들어가네. 무서워하는구만. 야, 오, 얘 착한 강아지. 얘는 얘 스피치예요? 예, 야도 안 오. 물었네 얘. 얘 얘도 안 물어요. 엄마야. 엄마, 어떻게 까만색이 있지? 까만색이 있지? 까만색이 우째 있습니다 그래. 와, 이거 엄청 신기하네. 까만색이 좀 처음 봤네. 아 그래도 다 데리고 다니면 염소가 오. 곰이가 이랍니다. 얘 이름이 뭐예요? 웅이. 웅이. 예, 곰같이 생겼다. 야, 얘 여자예요. 남자예요. 아이고 오늘 친구도 만났네. 다른 강아지들이 이빨로 내사서. 어머, 엄청 신기하네 얘. 야, 웅아. 웅아. 웅아 아빠 가는데.
아빠 가면 돼. 오랜만에 동족을 만났나? 우와, 친구 뒤에 만나고 가자. 아빠 간다. 가. 안녕. 가. 어머. 아이고, 오. 잘하네. 흔하지가 않은데 검정. 예, 이야, 아직 엄청 그전에 신기하네. 한 번도 못 봤어요, 금정. 이야. 진짜 얘는 진짜. 오. 아이고, 좋단데. 우와, 너무 그렇게 에? 하면 싫어한다. 아빠 간다. 간다.